2021년 5월 25일 지금 밤 10시경이에요. 지금 1시간 전에 남편 들어오고 한 20분 정도 있다가 그 기관지가 확 좁혀지는 거 있잖아요. 그 기침 엄청나게 했어요. 그래갖고 우리 시골 형님, 우리 큰형님한테 전화 왔는데 계속 기침하면서 전화 받았더니 걱정이 지금 태산같이 했는데, 지금 아직도 이게 잔류가스가 있어요. 이게 302호 이 새끼가 냉장고 뒤에 하고 그 밖에 내가 소파 앞에 선풍기 틀어놨는데 선풍기에다 대고 역풍으로 막 몰아넣었어요. 그래갖고 이쪽에 다 302호 쪽에 전체 다. 이 미친놈이 이거 진짜 정신병자 이거. 조금 302호 1호 쪽은 좀 덜 떨어진 것 같고 거긴 좀 덜 떨어졌어요. 너무 무식해. 애미나 아들이나 거기는 완전 무식해. 그냥 무조건 주먹질하는 애들이고 폭행하는 애들이고, 여기 302호 이 남자 새끼는, 이 새끼는 조금 사이코예요. 내가 진보에 글만 쓰던가, 요새는 진보 유튜브 이렇게 열어만 봐도 가스질을 해. 요새는 지금 이제 좀 머리가 이렇게 돌았어. 나보고 돌았다고 손가락 갖고 귀 옆에다 대고 뱅글뱅글 돌리더니 이 새끼가 그렇게 됐어요. 그런 놈이에요. 애초부터 그런 놈이에요. 좀 사이코예요 이거. 그 지금 불꽃이 빨개요 지금. 그 호흡기 그 숨 막히는 거 가스가 한지 지금 1시간 됐거든요. 1시간 지났는데 계속 하나 봐요. 지금 부채질하고 몇 번을 부채질했어요 지금. 그런데도 불꽃이 이렇게 빨개요. 근데 얘기했죠 내가. 이 기침가스는 불꽃이 여기, 경찰 불러서 보여줘야 되겠다. 이거 궁금해 했었거든. 이거 보여줘야 되겠어요. 이거는 불꽃이, 여기 파란 불꽃이 구분이 확 돼요. 이게 파란 불꽃 안에 있죠. 이게 파란 불꽃. 그리고 겉에가 빨간 불꽃이에요. 이건 좀 특이해요. 다른 가스는 이렇게 타면은 빨간 불꽃이 진해요. 요렇게, 이런 것처럼. 이렇게 진한 빨강이거든요. 근데 지금 이 가스는 이 불꽃이 가장자리가 파란 불꽃이 선명하게 보이고 이렇게 빨간 불꽃이 있어요. 아주 빨간색, 아주 진한 빨간색이 아니에요. 저렇게 크레파스처럼 빨간색은 잘 아니고. 이거 이 새끼가 멈출 때까지 가요. 이 새끼 사이코라서 한참 해요 이 새끼가. 이 새끼 아가리에다 내 가래 갖다 다 집어넣어주고 싶어. 맛있게 꿀떡꿀떡 처먹으라고. 분해 죽겠어요. 내가 왜 얘네들한테 지배를 받아야 되는지 도대체가 알 수가 없어. 내가 왜 이런 사이코들한테 왜 지배를 받아야 되지? 내 인권은 어디로 가는지 도대체가 좀, 그런 거 생각하면 상식적인 생각을 하면 막 뿔딱지가 나. 정말 믹서기에다 놓고 박박 갈아버리고 싶어. 박박 갈아버리고 싶어. 아침에도 세상에 남편 나가자마자가 늦잠 잤는데, 나가고 나서 한 20분 돼서 15분 정도 돼서 깼나봐요. 6시에 나갔대면 보통 6시에 나가거든. 6시 전에는 나가요. 항상 6시 넘어서 나가지 않아요. 거의 6시에 나가는데 그 휘발가스 심장이 막 뛰는 거예요. 그거 흥분되고 목소리가 막 높아져요. 흥분돼가지고. 근데 그걸 세상에 내가 왜 그 혈압이랑 맥박을 재볼 생각을 안 했는지 모르겠어요. 오늘 아침에 그래갖고 재보했더니 세상에, 나는 120인 줄 알았어. 그냥 생각 없이 적어갖고 막 흥분 상태는요 막 몰라요. 아무것도 정신이 하나도 없어요. 120인 줄 알았어.
그랬더니 내가 적어놓은 거 보니까 적고 거기 기록이 남아 있어요. 그 혈압계 이렇게 누르면은 M자 누르면 기록이 쭉 나와요. 그냥 적어놓은 걸 223인 거야 보니까서. 그 혈압계를 봤어 기록을. 또 223인 거예요. 와 진짜 엽기적으로 나와요. 223. 그러니까 지금 여기서 계속 나 지금 불안정한 상태인 거예요. 그 내가 경찰 왔길래 그랬어. 가스를 갖다 우리 창문에다 창문 입구 쪽에 전부 다 양쪽에 범벅칠을 해놓은 거예요. 우리 집에다 집어넣느라고. 그런 식으로 넣어갖고 침대 가죽이 다 마모됐잖아. 망가졌잖아. 오늘 경찰 다 보여줬어요. 침대 그 헤드 쪽에 가죽 망가진 거. 다 보여줬어요. 소파도 그렇고. 살림이 망가질 정도의 그런 독가스를 갖다가 계속 나한테 먹이는 거야. 그러니까 지네들 말이 맞아. 독가스예요. 살인가스예요. 세상에. 그러니까는 그런 식으로 갖고 나를 심장마비로 해갖고 자다가 죽이려고 4년 동안을 그 짓거리 한 거야. 너무너무 끔찍해요. 얘네들 실체가 밝혀지면서 정말 끔찍해요. 살인죄 적용해야 돼요. 얘네들은. 살인죄도 가중처벌해야 돼요. 너무너무 악랄해요. 심장마비사를 유도하고. 그래서 지금 한번 이거 저기 뭐지? 이거 기침 가래. 모든 구멍이 좁아지고 오줌 질질질 싸는 가래. 이거 가스. 이걸 한번 맥박을 재봤어요. 이것도 변화가 있나 그러고 했더니 이것도 170 몇인가? 190인가? 170인가 얼마 나왔어요. 그리고 맥박은 70 얼마? 아침엔 맥박이 90 얼마. 내가 처음에 맥박 놀래갖고 막 자다가 깨갖고 맥박 재했을 때는 그때 몰라서 맥박만 쟀었어요. 혈압계를 못 찾아가지고. 그거 손으로 만져진 것만 해도 79예요. 안 만져지. 2번 뛰면 한 번은 맥이 안 뛰는 거예요. 굉장히 불규칙하더라고. 그 잡히는 것만 뛴 거예요. 그러니까 그게 100이 훨씬 넘는 숫자였던 거예요. 그거 자다가 심장마비 할 것 같다. 내가 죽으면 얘네들이 가스질 해갖고 심장마비로 죽는 거예요. 밤에 자다 죽으면. 그 내 노트 기록 보면 다 나와 있어요. 그러니까 경찰 오면 막 내가 막 흥분이 되고 막 목소리가 높아지고 화는 나 있으니까. 내가 얘네들 섣불리 고소도 안 하고 지금까지 4년 동안 참고 살았잖아. 하지 말라고 계속하면서. 근데 얘는 못 고치잖아요. 지금 내 혈압이 불규칙적이잖아. 그 이상 뭐가 필요하죠? 지금 맥박이고 심장, 혈관이고 막 엉망진창이에요 지금. 손도 장애해봤고 혹도 튀어나오고 눈이 아프고. 무슨 증거가 어떻게 더 필요하죠? 이제 여기서 내가 죽는 거밖에 더 있어요? 지금 몸도 다 망가져 갖고 있고 가스에 중독돼서 몸도 망가져 있고 이렇게 여러 군데서 이렇게 매사 모든 게 증거예요. 우리 집은 시집 콜콜 얘네들한테 지금 지배당하고 있어요. 지금 내가. 얘네들은 고소도 하지 말고 얌전히 백기 들고 투항해서 이사가
이 심보에 지금 내가 이렇게까지 당했는데 내가 이사가? 이것들은 큰 착각을 하고 있어. 나를 잘못 본 거야. 난 손해보지 않아요, 절대로. 싸움을 막상 해서 진 적 없어요, 나는. 왜? 바르게 살거든, 내가. 정확히 살고. 쟤네들요, 그냥 놔두면 안 돼요. 굉장히 위험한 애들이에요. 지금 여기서 심장마비사로 아마 많이 죽어나간 것 같아. 정말 그 나한테 등기부 등본 있잖아. 거기 다 기록이 있으니까 그 사람들 다 전화해서 알아봐야 돼요. 아, 그리고 담도 금이 한 줄만 쫙 갔었거든요. 동영상 내가 그때 찍었을 때 찍었잖아요. 한 줄만 쫙 가 있는데 오늘 올라가니까 두 줄 가 있어. 계속 집을 부수고 있는 거예요. 302호가. 얘 정말 위험하네요. 이 정신병원에 입원시켜야지 저렇게 놔두면 안 돼요. 굉장히 위험하네요. 내가 그 여자 길에서 만나면 얘기해야 되겠어. 남편 정신병원에 좀 입원 좀 시키라고. 굉장히 지금 해악을 끼치고 있다고. 입원시켜야 돼. 진짜 이거 그냥 하는 말이 아니야. 굉장히 위험한 인물. 아니 남의 집을 저렇게 막 망가뜨려. 옥상에 금이 두 줄로 가 있어. 쫙. 그거 참 내가 그 길이 재본다는 게. 그 지금도 빨갛죠. 계속 그 호흡기 쪼이는 이 가스 계속 들어오고 있는 거예요. 그 현관 쪽에 가스 냄새가 거기를 문 틀만 내가 이렇게 이걸로 달궈갖고 뚫고 그 막았었거든요, 속을. 그 속 깊이 하는데 잘 안 찔러지더라고요. 근데 그러니까 저기 뭐지? 그 틀만 해갖고 막았었어요. 그리고 밖에 가장자리 시멘트는 거기까지 계속 찔러도 시멘트가 바로 나왔어요. 뜨뜻뜨 그 시멘트 긁는 소리가 바로 다 들렸거든. 근데 오늘 보니까 그 시멘트가 구멍이 뻥 뚫린 거야. 너무 엽기적이지 않아요? 구멍이 뻥 뚫려 있는 거예요. 그 벽하고 문틀하고 벽하고 그 사이에 공간이 상당히 있어요. 오늘 깜짝 놀랐어요. 그래갖고 내가 송곳을 달궈가지고 그 벽 쪽으로 뚫었어요. 벽 닿을 때까지. 그리고 거기다가 내가 또 다른 방법으로 지금 막고 있어요. 강력분도 안 하고 다른 방법으로 막고 있어요, 지금. 근데 얘네들은 뚫어 놓잖아요. 그러면 그거를 이렇게 좁혀놔요. 송곳이 안 들어가요. 뚫어 놓고 그걸 막지 못하고 내가 그냥 비닐로 구멍을 딱 막아놔 버리거든. 그거 나중에 보면은 그게 구멍이 그 2분의 1로 줄어 있어요. 크기가. 그러니까 왜 나 지금 기관지 확확 좁히는 거 있잖아요. 그걸 벽 속에다 넣는다는 얘기예요. 그걸 쪼이는 거예요. 페트병도 쪼그라들게 하잖아요. 페트병도 쪼그라들고 내 몸도 쪼그라들어가지고 탈진되고 또 송곳으로 벽도 구멍을 뚫어 놓으면은 구멍 크기가 절반이 줄어가고 있고 또 늘리기도 해요.
휘발성 유기화합물은 늘어나는 거야. 부풀어요. 휘발성 유기화합물은. 근데 이거 건조가스. 얘네가 만지는 강력본드. 강력본드라고 봐요. 얘네들이 이렇게 쏘아 넣는 거. 호흡기를 좁히는 거. 그걸 갖다 하니까 코에 막으면 거지가 딱딱하게 되죠. 짭짤하고 그거 마시면 가래도 짜요. 그러니까 가스에 취해갖고 내가 그걸 짜게 느껴지는지. 근데 그게 아니더라고. 내가 날짜가 지난 다음에 이 호흡기 쪼이는 거 가래가스 그거 안 들어올 때 있잖아요. 그때 이렇게 혀를 대봤어. 근데 역시나 짜요. 그게 굉장히 짠 거예요. 그거 마시면 가래도 무척 짜요. 짜고 막 혀가 막 아파요. 혀가 쎄 하면서 아파요. 혀가. 그럼 여기 지금 공기가 지금 계속 있어요. 그게. 그 공기가. 그리고 혀도 텁텁해요. 이거는. 내 몸이 지금 많이 망가졌다는 거야. 그러니까 내가 처음에 이사 와서는 그냥 입이 텁텁한 텁텁가스라고 썼더라고. 그 몸이 망가졌기 때문에 지금은 이렇게 예민하게 그거 들어오면 다 좁아지고 구멍이 숨도 못 쉬고 변기 앉으면 오줌도 안 나고 일어서서 기침하면 오줌이 금방 쌌는데도 줄줄줄줄 흐르고 그렇게 망가졌어 내 몸이. 그러니까 경찰도 걱정하더라고. 같이 병원 가자고. 그래서 나 국립의료원에 예약을 해놨는데 거기 가자 그랬더니 동네나 가야지 거기 먼 데까지는 못 간다 그러더라고. 내 몸을 어떤 경찰은 걱정하더라고. 몸이 걱정이라고 나보고. 그 얘네들은 내가 부채질하면은 보복질을 해요. 부채질 하지 말아라 이거야. 지네들이 넣었으면 지네들이 처먹어야지. 어디 남한테 그렇게 먹이냐고. 싫다고 부채질한데 그걸 갖다 보복질을 해야 되겠느냐고. 보니까 건조가스도 지금 높게 나와요. 혈압이랑 맥박이랑 다. 그러니까 일단은 내가 가스 냄새가 나면은 지금은 가스 냄새가 확 들어온다 그러면 바로 맥박 잴 거예요. 계속. 자주자주 잴 거예요. 그렇게 예민하니까 내 몸이 이상 반응이 딱 오는 거야. 그러니까 내가 가스 냄새 난다 그러잖아요. 그러면 가스 냄새 난다 그러면 벌써 몸에 이상 반응이 온 거예요. 혈압이나 맥박이 비정상적으로 뛰는 거예요. 그만큼 위험하다는 거지. 독가스인 거지. 독가스니까 그렇게 뛰죠. 그 오늘 경찰이 그 얘기 하더라고. 일지 좀 써달라 그랬더니 그 사진을 찍어 놓으면은 며칠 지나면 없어진대. 어떻게 업무가 그렇죠? 오늘 경찰 그 얘기 하더라고. 사진도 좀 찍어갖고 갖고 와서 좀 일지 좀 써달라 그랬더니 날짜 지나면 없어진대. 지금 밑에서 나는 소리. 저렇게 막 뭘 막 끌고 다녀요. 그렇게 얘기를 하더라고요. 그러면서 나보고 내가 하는 거는 신빙성이 별로 없으니까 경찰에 그 일지 같은 거 그거 하면은 좋다고 그러더라고요. 그래서 그 얘기를 했더니 그렇게 경찰은 그렇게 없어지니까 나보고 맥박 같은 거 재고 그리고 사진도 찍어 놓고 가라 그러더라고. 근데 그 기록이 있으니까 맥박 재는 거 너무 좋네. 바로바로 사진 찍는 것도 막 잊어버리는데 그래갖고 아침에 쟀던 거 아까 조금 전에 쟀어요. 여기 불 앞에 있으니까 이게 가스가 타니까 좀 나은 것 같아요. 불 앞이라서.
이게 여기 이거 계속 이럴 때 우리 집 공기가 얼마나 심각해요 지금. 오죽 독하면 막 이 호흡기가 이런 호흡기나 그 소변줄기 그게 막 구멍이랑 구멍이 다 좁아지는 거예요. 눈도 작아져요. 다 좁아져요. 그리고 몸에 탈수 현상 오고. 그리고 기력이 하나도 없고. 지금 힘들어요. 그러니까 막 끙끙끙 앓아요. 이제 이렇게 있다가 누워있으면 계속 앓을 거예요. 나 끙끙 앓을 거예요. 이게 독가스예요. 굉장히 위험한 거예요. 이게 지금 건조가스가.